ขอต้อนรับเข้าสู่ช่องพาตามเลาะ สหายหลายคน กับข้าวบ่มาบ่ โอ้โห แม่ต้อยอยู่พุ้น สาชนโทนไปไส ไปเสยโล รถนายแม่ต้อย โอ้ อยู่ไกล มาลองครับ นี่เรื่องการเต้นมือตัวเก่าเองกู แล้วเพิ่น วันนี้มาที่ จะได้กินยาพก บือ เมือไหม เมือ บึก เออ บ้า เกือบไปปะเนาะ เกือบแม่ต้อยไปปะ เฮ้ย เกี่ยวอยู่บ่ มีเพลอกินน่ะ ปลาจำลองมีเยอะแยะเลยครับ ปลาทูก็ได้ ปลาทู 20 ปลาจำลอง 25 ส้มตีนก็ได้ ส้มผักก็ได้ โอ้ย ปลาทู ปลาทูค้างคืนแท้ๆ และนี่ ปลาทู ปลาทูเลย ปลาทู ปลาทูเลย ต้อยเส้น เส้นไว้บ่นี่ เส้น เอาเลย แมงดา 10 บาท เอาเลย 10 บาท แมงดา เราต้มเจียวนะ หมกหยังอันนี้ หมกปลาดุก ปลาดุก 10 บาท ปลาจำลอง หมกปลาดุก อันนี้ส้มตีนงัวจ้า นี่แม่นส้มตีนคนดอก ส้มตีนงัว สาวบ้านกกอก สาวบ้านควนบุญ เอาหอมแน่ จ้า จ้า ได้บ่ หอม หอม หนึ่งถุง หอม เดี๋ยวถุงให้ป้าจำลองหน่อย หยิบทีละหลายอันให้อีสานนี่ อยากเอาดอก บางทีในใจอยากได้สองสาม แม่น ในใจน้องก็อยากได้สอง ใช่ ปลาทูเหรอ เออ 10 บาทเนาะ ปลาทูก็ได้อะ ปลาทู ปลาทู ต้นหอม ปลาร้านัว ใส่แกง ปลาร้าแซ่บบ่ แซ่บ ปลาร้าใส่แกง ไม่ได้ปลาร้าส้มแซ่บเด้อ แกงหน่อไม้เนี่ย อย่างนี้มีอะไรเลยเนี่ย นี่ไม่ให้ไม่หืนนะมา อ๋อ มันไม่ได้สั่งข้ามวันข้ามคืนแล้ว บ่มีหยังกินเนาะ เนื้อ เอาอยู่บ่ ปลาแดกบ่ เอาบ่ เอาถุงนึงนะ อันนี้ 55 ที่จำลอง 55 เดี๋ยวจกเงินก่อนนะ 55 จ้า แมน เอาแบงค์ร้อยตกแล้ว เราพิมพ์ลงเมื่อกี้นี่ เบื่อ นึกว่าทำหล่น 55 นี่ ฉันตอน 4 5 เด้อ ไปจำลองแบงค์ร้อย ไอ้แม่น เอาไอ้แม่น วันนี้ หมูเท่าไหร่หมูนะ หมู 160 จ้า โลหนึ่งบ่น่ะ ฮะ 55 ปลาจำลอง สี่ สอง สี่ ห้า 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 เอาห้าทอนสี่ห้า เอา 40 เอาไปแล้ว เอา เหลือ 5 บาท แล้วค่อยเอาเงินเข้ากระเป๋าก่อนไหม ห้าห้าทอนสี่ห้า ปันตากระดูได้ฮีบได้ฮีบได้ สิไปเดี๋ยวได้ ห้วยขายของคือพาวแท้ ถ้าลูกค้าเลยว่าไปเล่นไล่ลูกค้าฮีบไล่ฮีบไล่ เพื่อละชันกระโด บ่ค่อยเสียกคือบ่ว่าเนี่ย บ่ทำเสียก อ่ะ มึงเสียอยู่ อยู่เปล่าเนี่ย ตากระดุยละ เร็วๆ เร็วๆ หัว เฮ้ย กูมาตากระโดดไปยืนเนาะ ไปบายควายมา กูขี้เดียด เขาบ่ยังเรียกของหวาน เออ ไปบายควายโดกโดกมาเลย ขายของหวาน กูขี้เดียด เออ ไม่ความ ว่าสิไปซื้อเนื้อให้ตาถาม มันบ่มีแล้วก็ย่า เพลอ อึ่งบ่ เพลออีเมียว อยู่นะหั่นน่ะ ฮะ ป่าเหรอ ปลาซิว หมกกิน น้อย น้อยเอ้ย สวัสดีค่ะ สวัสดีครับ สวัสดีค่ะ จ๊ะ ยาย จริงๆ จ๊ะจริงๆ มองแมว อะตะติงน้อยดิ ตะอะติงน้อย ติงตะติงน้อย ย่าน ย่าน ย่านน่ะ มันยังบ่จำ นี่ไปปิ้ง โอ้ย ตาจ้อยนี่ก็ได้ ดมแต่หลานเหลนอยู่หั่นล่ะเนาะ เออ ได้อะไรกินบ้าง เอาแต่ของหน่อยนะ ฮะ ขอบคุณนะ เอาแต่ ไปทำงานบ่ มานัด เงินเดือนเป็นแสนละ เงินเดือนเป็นแสนละสิ เดี๋ยวจะหัดเลยมั้ย ฮะ มันจะหัด เอ้ย เดี๋ยวจะหัด เดี๋ยวจะหัด จะเอ ปลาทูปลาร้าหอม มีอะไรกินเกินกว่านี้บ้านเรา โอ้ เรียกโลด เดินไปแล้ว ฝากอันนี้ไว้เลยเด้อ ห้อย ฝากในยามนี้อะ ว่าเบิ่งอัน ปลาแดกอะ ปลาแดกกะเหี่ยบ่ดิ ว่าเหี่ยแล้ว ฮะ ปลาแดกซื้อกับเบิ่งให้ไม่ได้แล้ว ลุงแต่ มันยำเหี่ย เฮ้ย มาหาได้ เออ คุย ปลาแดก เออ เหี่ย คุยได้ประกาศ ไปเชิญคุณเฮ็ด คุณ ไปใช้หนี้ โอ้ย จิต ไปที่ใดคุณเต็ม ไปอำเภอ ฮะ โอ้ ไปนำรถเพ้อ เออ หมอนัดบ่ดีนี่ เออ เออ นัดวันนี้ล่ะ ปะ คือไปฮอดโรงหลวงปะ นั่นล่ะ ไปเบิดคู่คนบ่ดีนี่ มีแล้วกันปะแย่งปะโยมปะจิ๋วจักปะละไปไปปะจิ๋ว วะ เขาจะไปไปโลกเนาะ เวลาพวกเขาได้หมักสิ ได้เมาล่ะ ใช่กางเกงขาลายมาเห่าเลยวะ ให้คุณยายเต็ม นั่นล่ะ เออ ไปแต่เช้าได้ข้าวเครื่องห่อแล้วบ่ เอาแล้ว เอาแล้ว เออ เด้คุณแยงพะคือยังอยู่ซะ ฮะ เขาไปอยู่บ่ ไปทางนี้ ไปทางนี้ ไม่ได้ไปทางตะโอย ป่านมันไปได้ทางอันใดละบ่ ทางไปบ่ได้เด้อ โอเคค่ะ ประมาณนี้ ขอขอบคุณ หู บ่เห็นภูเขาเลย ภู น้ำหมอกเยอะแยะ ขอจบคลิปแค่นี้ค่ะ บ๊ายบาย